จัดสัตว์ขนมสมบอกจีมนุสสมในลูกปูคัมบิสนาไงตีปรำไข่เมษาฉน้ำปีปอนมาเผยขนมทานมนุสสลูกนี้จัดสัตว์ขนมถนัดเซิงเซิงขณีมกจโรคกรอมกรุงวิญญาณจีมนุสหาท่าสมบอกกายนี้แต่มวยขมวยขมวยตระดังถาสัตว์ยุลนั่งดังจัดคณีตามสัญญาในทวีวิญญาณแต่งปรำคือกายวิญญาณจีวหาวิญญาณสัตตวิญญาณเคนะวิญญาณนั่งจักขวิญญาณให้ประโมสัญญาตามทวีแต่งปรำบรรจุมอกขนมทวีมโนแต่มวยให้บรรทบมอกยกจัดคลุนไอ้เตอร์สตงสัญญาแต่งอ่อนนี่ดำใบกัดยุลถาจัดสัตว์มาคางตีตรกาไว้นี่จีระเบียบในจัดสัตว์ได้ประสัยเตะตรงคณีហើយជួនកាលសត្វខ្លះមានចិត្តខូចបន្លំសញ្ញាតាមទ្វាវិញ្ញាណនីមួយនីមួយឲ្យសត្វម្ខាងទៀតច្រឡំមិនដឹងចិត្តពិតរបស់សត្វម្ខាងទៀតឡើយជួនកាលចិត្តសត្វនៅក្នុងថ្នាក់ផ្សេងគ្នាមានសភាពចិត្តផ្សេងគ្នាក៏យកតែសភាពចិត្តរបស់ខ្លួនទៅស្ទង់ចិត្តសត្វម្ខាងទៀតរួចកាត់យល់ថាចិត្តសត្វម្ខាងទៀតនោះគឺដូចចិត្តខ្លួនអញ្ចឹងដែរពេលបានសញ្ញានេះហើយក៏កាត់ថាសត្វមកខាងទៀតនោះភូតសត្វមកខាងទៀតនោះនិយាយពិតសត្វមកខាងទៀតនោះចង់បានរបស់ខ្លួនសត្វមកខាងទៀតនោះចង់បានរបស់គេសត្វមកខាងទៀតនោះនិយាយចង់ឲ្យគេសរសើរសត្វមកខាងទៀតនោះនិយាយចង់ឲ្យគេខ្លាចឡាក់រួចហើយក៏ប្រតិកម្មតបទៅតាមសញ្ញាដែលខ្លួនចាប់បាននោះវិញទៅគឺប្រតិកម្មជាល្បិចកលជាពាក្យផ្អែមផ្អែមជាកំហឹងជាការលួងលោមជាការស្ដីបន្ទោសឡាក់ដោយសត្វនៅក្នុងថ្នាក់ចិត្តផ្សេងគ្នានេះហើយហើយយកចិត្តខ្លួនឯងទៅស្ទង់ដើម្បីយល់ចិត្តគេនេះហើយដូច្នេះចិត្តសត្វពិបាកទទួលសញ្ញាត្រង់សញ្ញាពិតនៃចិត្តសត្វម្ខាងទៀតនោះណាស់ដូច្នេះហើយទំនាស់ក្នុងផ្លូវចិត្តរបស់សត្វក៏កើតមានឡើងដូច្នេះហើយបានជាឃើញដើរជុំជុំគ្នាបន្តិចក្រោយមកក៏ឆ្លោះបែកបាក់គ្នាទៅនេះគឺភាពច្របូកច្របល់នៃឋានមនុស្សលោកដោយសារចាប់សញ្ញាចិត្តច្រឡំដោយសារចិត្តសត្វនៅថ្នាក់ផ្សេងផ្សេងគ្នាហើយមកនៅក្នុងក្រងវិញ្ញាណតែមួយគឺសម្បកកាយជាមនុស្សនេះដូច្នេះទោះពេលខ្លះចិត្តសត្វម្ខាងចាប់សញ្ញាត្រង់ចាប់សញ្ញាត្រូវឥតមានល្អៀងរបស់សញ្ញាចិត្តសត្វម្ខាងទៀតក៏នៅតែឆ្លោះគ្នាដែរជួនកាលចិត្តសត្វក្នុងថ្នាក់ជាមួយគ្នាជាពិសេសគឺក្នុងថ្នាក់ក្រោមបំផុតហើយនឹងដេញដេញមកលើក្នុងទុគតិភពចាប់សញ្ញាចិត្តសត្វម្ខាងទៀតបានត្រឹមត្រូវក៏នៅតែឆ្លោះគ្នាដែរព្រោះដឹងចិត្តអាក្រក់របស់សត្វម្ខាងទៀតប៉ុន្តែចិត្តសត្វក្នុងថ្នាក់ខ្ពស់បំផុតពូកែស្ទង់ចិត្តរបស់សត្វគ្រប់ថ្នាក់ទាំងអស់មិនមែនព្រោះចិត្តរបស់ខ្លួនដូចចិត្តសត្វថ្នាក់ទាបទាបទាំងអស់នោះទេប៉ុន្តែដោយចិត្តកតញ្ញូឬចិត្តមានបញ្ញាអាចយល់ពីសភាពចិត្តរបស់សត្វថ្នាក់ក្រោមខ្លួនបានតែចិត្តសត្វថ្នាក់ក្រោមក្រោមជាពិសេសថ្នាក់ក្រោមបំផុតដេញឡើងមកលើប៉ុន្តែក្នុងទុគតិភពมันអាចស្ទង់ដឹងចិត្តសត្វថ្នាក់ខ្ពស់បានទេព្រោះយកចិត្តខ្លួនទៅស្ទង់ក៏ចិត្តសត្វក្នុងទុគតិភពពុំមានសភាពនៃចិត្តសត្វថ្នាក់ខ្ពស់ហើយបញ្ញាឬចិត្តកតញ្ញូក៏គ្មានទៀតបើមានចិត្តកតញ្ញូមិនទៅជាសត្វក្នុងទុគតិភពកើតតើសត្វក្នុងទុគតិភពមួយណាស្គាល់គុណតម្លៃឲ្យតែនិយាយដល់គុណតម្លៃគឺធ្វើក្បាលងីងើដូចគោស្រាំងតិចហើយគឺមិនដឹងអ្វីទាំងអស់ព្រោះសភាពចិត្តខ្លួនដែលជាសភាពបញ្ញាឬចិត្តកតញ្ញូនេះគឺគ្មានទេព្រោះជាចិត្តសត្វក្នុងទុគតិភពដែលជាចិត្តសត្វគ្មានធរកតញ្ញូពូរៀបរាប់មកខាងលើនេះគឺពិបាកឲ្យចិត្តក្មួយក្មួយយល់បានបន្តិចហើយតែសូមក្មួយក្មួយអានដោយយកចិត្តទុកដាក់រួចសេចក្ដីគិតកុំអានលឿនពេកបើអានលឿនពេកគឺប្រកបណាស់ក្មួយពិតជាមិនអាចយល់បានទេបើក្មួយក្មួយអានដោយមិនសូវយកចិត្តទុកដាក់ហើយបើក្រៅពីពួកក្មួយក្មួយក្នុង LDP ទៀតពូដឹងថាមិនងាយនឹងយល់សំណេរពូនេះតែម្ដងឥឡូវពូសូមលើកឧទាហរណ៍មួយពូធ្វើជីវិតក្មិនក្នុងកម្មវិធីវិបត្តិស្នេហាពេលនោះមានអ្នកទេចូលមកចិត្តរបស់ពូចាប់ផ្ដើមចាប់សញ្ញាតាមទ្វាត្រជាក់រួចហើយបញ្ចូលទៅក្នុងទ្វាមនោដែលចិត្តកតញ្ញូពូពណ៌ត្រូវតម្លៃកំពុងតែស្ទង់ដោយផ្ចិតផ្ចង់
จำนายจัดเนตเตโจลจะจัดสัตว์เดริชานหรือกราวนี่เอาวีกงปงแต่เรียบรอบสะเพียบระบอบจัดวีปูลือวีเรียบรอบปีใบนิตีปูสตงดังถาวีกงปงแต่เฟรื่องอัดเมนดำไหลตัวแต่ซอปรติกรรมพลอยจัดปูจังปราบวีถาเลงเตอร์ปูสไรถาเลงปลุกขนงมโนรอมปูสระไม้โดยวีกงปงแต่กระดับอัดหรือวีกงปงแต่บัดอัดหายวิอ้อยปูช่วยโรคดมนอสไรดำใบยกอัดนุ่มหมกวิ่งปลุกอัดขนงจัดวีคือสำคัญคลังนะเนสดับเนอไอตามพเตะได้เมียนจัดถ้าอัดสำคัญโดยวิลือปูปราบถาเลงวิเมียนปฏิกรรมประช่างขนงเพลจัดวีเพลียมถาปูในใจมันเตอร์ขนงจำเริ่จัดปูเซกไดสนายหาคือจีจัดได้จองรวมซอกรวมตกจมวยขณีรวมสายจีวัดจมวยขณีสรลังจัดนะใต้วัยวัยได้เนตเตโจลบานริบรอบไอปูสดับคือจัดนี่บานเตยพิกีมาคางเตี้ยทเวอไอใบบักติกตีหรือพิกีมาคางเตี้ยนู่มันได้เอาดำไหลเลอเพลย์จัดผองปูเกมีนอารมณ์สำคัญแต่รอมเพดปูสดับหายเจตกระถาบ้าอันวิ่งเล่นปีรอยดองหายเล่นประหารดับชนามมาเพย์ชนามบนไหนนอใต้พิกีเนตเตโจลไม่ก็มีนอารมณ์ถาเอาไว้เด็กเก็บบัดบองนี่สำคัญมาเลยคืออารมณ์สัตว์เดริชานเตตาคืออารมณ์เพศสำคัญคลังนะขนงจัดวีโดยฉะนั้นปูปราอารมณ์ระบอบปูคืออารมณ์ปอลเตอร์ดำไหลจีเรื่องสำคัญจอบักติกตีอ้อดำไหลเตหายอารมณ์ปูทำบอกเวงก็มันยกได้จอให้ดำไว้มันอ้อยปูปราถาเลงเปิลเดปูในยัยถาเลงมนุษย์ในกราวเอลดีพีสังไตต่างอ้อให้มนุษย์ในขนงเอลดีพีก็เหม็นคลาดได้จัดเกถาปูอ้อยดำนอสไรเข้าคือเข้าหนังเวียนนั่งนะคือเข้าหนังจัดเดริชานอรบอเวียนนั่งนะตาขโมยยุลเตปูเคยเวียดขมันขนมกรรมวิธีวิบัติสนาหาแตงอ้อเมียนแตงหลกซองละใบเนื้อสระขมายพองเปิลเนตเตโจลรีบรอบปีเรื่องต่ำนอสนาหาเพจเกมันได้เอาเลงเตไทม์เตียงถาคือมาจักสัตรายงเฮยสำหรับปูวิ่งปูสตับลือตาวิบัติเรื่องเพจนั่งเรื่องขมียนดำไหลไอซอบ้านเอ้ยจึงมวยคณีหายลมบะจัดอย่างนั้นไม่ก็มันเล่นคณีสนายหาจัดหนึ่งจัดไอ้ทั่วไอ้จัดลมบะไอ้อย่างนี่คือเชี่ยรอมกายตีอารมณ์เพตีอารมณ์สัตตีโดยฉนัยหายบ้านจีปูนี่ใหญ่ท่าขนงตุ่มนอกประดัยประปนดำนอสายตรำเตยจัดสับเปรย์คือเล่นปูลึกอุติห่อดำใบไอ้ขมวยยืดปีสับเพียบในถนัดจัดเข่าคณีคือในใหญ่สับคณีเหมือนบานตีนี่หายคือท่านมนุษย์วิ่งจระบกจระบอลอันจังหายขโมยจำมือบันเตจเตตุวิ่งกันแต่รัดหลังรัดหลังจระบกจระบอลหลังจระบกจระบอลหลังเราโฮดดอลสังเกตประไลโลกหายอัดเมียนโดนนาเมียนลัตเพียบตกชนะเตวิมกแต่อันตรเทียนหายปูมกนี่คือดำใบปัญญสัตอัดเมียนจัดกัดแต่อยู่กลายเปลี่ยนใบอัดเพียบจีมนุษย์จะเจงแต่สกตเตพบดำใบเกยปิดท่านมนุษย์ขนมเปิลดอจระบกจระบอลนี่ขมวยเรียนปิจารณามือตาให้ตาไวจัดสัตขนมถนัดขปูอายตรงยุลจัดสัตขนมถนัดตีบหาจัดสัตขนมถนัดตีบมันอายตรงยุลสะเพียบในจัดสัตขนมถนัดขปูบานหาตาตรกายดำเรย์จัดสัตขนมถนัดตีบอย่างมัดดำใบเอาเตจิจัดสัตขนมถนัดขปูบานจัดสัตขนมถนัดจัดมวยยุลนังดังจัดสัตดัดเตยดอยกจัดระบกคลุนเตสตงไอ้เลื้อยื่นในใจอังปีจัดสัตขนมถนัดขปูบ่มพดสตงจัดสัตถนัดกราวกราวมาดองจ้อบ้าสับเพียบจัดระบอบสัตถนัดเลื้อมันเมียนสับเพียบโดยจัดสัตถนัดกราวกราวหรือกราวบ่มพดคลาผองตาให้ตาไวจัดสัตถนัดเลื้อขปูบ่มพดอาจดังหนึ่งยลจัดสัตถนัดกราวกราวบ้านจัดสัตถนัดเลื้อเมียนแต่ทอเมตตากะโรนามุติตาโอเปคาคือสับเพียบจัดขมียนอังหายแต่ตรงจัดจรนายจัดชนียนนี่จัดกำนมจัดกำนันชี้สับเพียบจัดระบสัตถนกรอมแต่กัดเตะมันแมนยกสับเพียบจัดระบคลุ้นแต่ตรงจัดสัตถนกรอมเตะคือยกจัดกัดแต่หนูหรือตัวปัญญาแต่กัดปิจารณาสับเพียบคางกลายระบสัตถนกรอมหายตรงตามสับเพียบปัญญามันแมนตรงตามสับเพียบจัดระบคลุ้นเตะคือตรงตามปัญญาตรงนี้ตาขโมยยุลเตะใต้จัดสัตว์ถนัดกล่อมยกใต้สับเพียบจัดอรบอกล้วนเติร์สตงจัดสัตว์ดัดเตย
รวมแต่งสตงจัดระบบสัตว์ถนัดขบวนพองตาสตงเตยเตตาสตงเคยเตตาสตงยลเตได้ขาดคือสตงมันดังเตยกไตสับเพียบจัดได้มีอากาศสลดทอหนึ่งอันดอยมินเนียอันดอยตอนนะฮะอันดอยตัดเทจีดามตาสตงกรุบจัดสัตว์ต่างออกตัวจัดสัตว์ขนมถนัดขบวนขมิ้นทอเกราะต่างออกนงกระดอยก็จัดสัตว์ขนมถนัดเตี๊ยบยกอากาศสลดจัดนั่งจัดอันเตอร์สตงกรบถนัดจัดสัตว์ต่างออกได้หอยบัสตงมันเคยหรือสตงมันยุลตาเมียนปัญญาเตอร์สตงเคยตีปัญญาคือกัตเตนูนะมันแมนเจทเวลานทเวโมโตทเวกรูเปตทเวสำนองจีดามตีจัดนะเจชลาดขนมเรื่องแบบนี้คือจัดอันทมนะมันแมนทอกัตเตนูหรือปัญญาบัสตงกาตีโดยชนะหอยเติบเนะเจเนะเรียนบานจานต่างออกนงขมิ้นนานามันเนี่ยยลปิจัดได้ทเวนโยบายระบบปูเตเกถ้าเกยลหายเกเรียนเจ็บปนแหน่ได้เกมันเพลเตปูสตงจัดเนี่ยต่างออกคะแนนนงให้ยลได้ปราจัดกัตติญูระบบปูเตคือปราปัญญาระบบปูเตมันแมนปราสับเพียบจัดระบบปูเตตาขมวยขมวยยลตรองจำนวนหนึ่งหรือเตบักขมวยขมวยสตงจัดในยัยเปี่ยต่างออกนี่ระบบปูมันบานหายขนงโลกนี่คือขมิ้นเนี่ยนะยลจัดปูเตไอ้เลือบจัดสัตว์ถนัดเตียบมันอาจตรงจัดสัตว์ถนัดขบูยลดอยสับเพียบจัดนั่งสับเพียบปัญญาตายังเตยดอสไลปัญหาในอย่างไม่ดำไปอ่อยคณีบานโยจัดระบบสัตว์ถนงถนัดขบูพ้องเรื่องนี้คือเรื่องทมนะปราปดรถเจ้าสมรภูมิจราณะได้ยังปราเปียถาบกโกลประเภทนี้เปล่ามันบานเตบกโกลประเภทนู้ก็เปล่ามันบานได้หายบกกลประเภทมวยตีนุก็เปล่าเหมือนบานได้สรบมอกถ่าขมิ้นเนี่ยนาช่วยสัตว์บานจิงคลุนสัตเตเอาตายสมัยคลุนระบอกเกบัดเพลย์จัดระบอกเกจัดชังหายยี่ยงประปดกรุบประอองมอกจ่อคือมกแต่ปราใจโดยแต่คะแนนหนึ่งตายเลยปูส้มในเย่จัดสัตว์ถนัดเทียบเทียบละมอมได้คลุนเกจองเรียนสตงจัดสัตว์กรุบถนัดแต่งอ้อยบานคือขมิ้นเอาไว้กลายปีปงริจจัดกาตยูนิตีโปรเจกต์กัตญูนี้ชี้สัพเพียปัญญาได้อ่านอ่อยสัตว์ได้มีปัญญานี้สตงยลสัพเพียจัดระบบสัตว์ขนมถนัดในเตยเพลงยลตามตมหมจัดกัตญูระบบคลุนหรือตมหมปัญญาระบบคลุนนังไฮได้ประปดสำแดงทอกัตญูจิตทอเมวงในกฤษลทอต่างอ้อนังจิตทอได้สัตนาเมียนทอกัตญูอบายภูมิบัตวีมันสวากุมจัดดำเมียนทอกัตญูนี้เลยขมวยกระต่ายปนเนตเตอร์ดังหายตาจัดสัตว์เดริชานนะเมียนปัญญานี่อันจังจัดกราวเดริชานติดวีรัตแต่อดเมียนหายบ่าวิเมียนทอกัตญูนิขนงจัดตาเวียเตอร์ประพฤติกรรมกระนึ่งสันซอมอุปนิสัยจีจัดสัตว์ขนงอบายภูมิคือทเวบาปโคลนไอหนึ่งอย่างไม่ตะกัดนึ่งรื้อท่าวิฉลาดโดยฉะนั้นมนุษย์ได้ยื่นท่ามนุษย์เจมนุษย์ฉลาดมนุษย์เจเก่งเกจีมนุษย์เมียนปัญญารู้ได้บ้าวิทเฟอร์แต่กรรมนอมคลุนเวียเตอร์บายภูมินั่งขมวยขมวยเรียนสมกอจัดสัตว์ถนัดเตียบอาธมานยมนะเตสนาเอาแต่เกกัดปีคลุนไอเอาแต่สตงเคยถ่าบกุลนี่กัดแต่ปีเรื่องคลุนไอในใจปราบเกบังเรียนเกอเอาก้าแต่เพียบอาธมานยมเมียนจีอาดกรูทอมิจาละใบละใบปัจจุบันนี่ขมวยขมวยเตอร์สมกอถ่าจีจัดได้กำปองแต่งงงดบัดตัวจิตขมิ้นอกสลทอก็คือจัดสัตว์งงเงดได้จัดได้งงเงดหาท่าจัดอากาศตยูได้ประปดหาบุกโกลนุท่าบุกโกลปีลหายขนมแมงโกลแตงสามสับประใบประกาแมงโกลโซติมวยคือเกเรยามันสายกบนั่งบุกโกลปีลนั่งกาสายกบจนจีบันดัดหรือจนกาตยูจีแมงโกลดอกดำสัตว์งงเงดหรือปีลน้อมดาจอจูบันดัดหรือกัตตญูจนบังหันพลื้อพลื้อสว่างดอยจัดเลวิไทยจัดดอยเวงฉงายจัดนู่นังเทือดดำนาดอยสอกซานมันระเอทะเลพลื้อเตอร์อบายภูมิโดยสายกบนังบกโกลปีลหรือบกโกลอากาตญูหรือบกโกลเด็กขมิ้นพเนจรปัญญาหนุตีตาขมวยขมวยเมียนสตีจระทลาไฮหรือหนึ่งบักขมวยขมวยมันจะบาลัวตรองจำหน่อยนาได้ซ้อมกู้หนังสัวส้มขมวยขมวยเลิกจีจำงอลระบักขมวยขมวยหมอกจ่อปูหนึ่งปรังปรายไอ้อสมัตถเพียบระบบปูขนมกาบาทวีปัญญาเอาทมตุเลียโดยจัดขมวยขมวยส้มขมวยขมวยริจรีนังจีวิตยลทอระบบขมวยขมวยหายรู้ในบ้านจิตตีปังระบบคลุนขมวยขมวยพอง
นึ่งจิตติปังระบอกแนวเดตัยตามสมัตตเพียบจัดระบอกขมวยขมวยพองแต่จอ